수면 중 숨이 멈춘다면 건강도 경고등이 켜집니다. 실제 사용 후기를 통해 수면 무호흡 증가, 고혈압 관리에 어떤 변화를 느꼈는지 함께 확인해보세요. 안녕하세요. 저희는 결혼한 지 벌써 30년이 넘은 부부인데요. 사실 이 코골이 문제가 몇 년 전부터 시작됐어요. 나이가 드니까 밤에 깊이 자는 게 쉽지 않은데 남편의 코골이가 점점 더 심해져서 정말 잠을 제대로 못 자는 날들이 많아졌죠. 그동안 몰랐는데 아내가 많이 힘들었다고 하더라고요. 저도 자고 나면 아침에 늘 몸이 피곤한 느낌이었어요. 젊었을 땐 그런 적이 없었는데 최근 들어 밤에 자도 개운하지가 않으니까 이게 코골이 때문인가 싶기도 하고, 근데 아내한테 더 미안했죠. 아내도 저 때문에 자꾸 깨고 결국 거실이나 다른 방에서 자는 날도 많아졌어요. 맞아요. 다른 방으로 나가 자는 게 반복되다 보니 어느 순간 이러다가 부부가 잠자리를 따로 쓰게 되겠구나 싶더라고요. 그렇게 되면 왠지 서로 서운해질까봐 걱정도 되고, 그래서 처음엔 남편한테 수면 자세도 바꿔보라고 하고 소리 줄여지는 비감 확장기도 써봤는데 크게 달라지진 않더라고요. 그러다가 알게 된 게 이젠 안고라였어요. 코골이가 단순히 소음 문제가 아니라 기도 근육이 약해져서 생길 수 있다는 걸 처음 알게 됐죠. 그래서 이 제품이 기도 근육을 운동하도록 돕는다고 해서 한번 해보자 싶었어요. 그리고 앱이랑 연동되니까 운동할 때마다 기록이 남아서 매일 아침에 어제보다 조금 더 나아지는 걸 확인하는 것도 재미있더라고요. 처음엔 저도 정말 이게 효과가 있을까 싶었어요. 남편이 워낙 오래 코를 골아와서 크게 기대를 안 했는데 한 달쯤 지나니까 정말 소리가 조용해지기 시작하는 거예요. 덕분에 저도 점점 깊이 잘 수 있게 됐어요. 남편의 코골이 걱정 없이 푹 자고 다음날 아침에 개운하게 일어나는 기분이 정말 좋아요. 저도 아침에 일어나면 예전보다 몸이 한결 가볍고 피로감이 줄어든 걸 느껴요. 사실 코골이가 심할 때는 자고 나서도 계속 피곤했거든요. 그런데 이제는 푹 자고 일어나는 게 정말 개운해요. 아내도 웃는 얼굴로 아침을 맞아주니까 더 행복하고요. 맞아요. 저희가 나이가 들수록 서로의 건강이 걱정되잖아요. 남편이 잘 자지 못하고 피곤해하니까 저도 마음이 쓰였는데 이제는 남편도 편안하게 자고 저도 남편 옆에서 안심하고 자니까 마음이 한결 편해요. 그동안 잠자리가 스트레스였는데 이제는 밤마다 편안한 마음으로 함께 잘 수 있어서 정말 행복해요. 이제는 아내가 저랑 잠자리를 같이 하는 게 힘들어하지 않으니까 저도 마음이 놓여요. 솔직히 그전에는 잠이 문제가 되다 보니 예전처럼 가깝게 지내기도 어려웠는데 요즘은 오히려 더 가까워진 것 같아요. 아내와의 사이도 더 좋아졌고 예전에 그런 편안함이 돌아온 것 같아요. 정말로 이 작은 변화가 생활 전체에 큰 변화를 가져다 주더라고요. 이제는 여행 갈 때도 남편의 코골이를 걱정하지 않게 됐고 친구 집에서 자는 경우에도 부담이 없어요. 남편도 자신감을 회복하고 저희가 정말 오랜만에 부부로서의 친밀감도 다시 느끼게 되었어요. 그래서 저희는 이 이젠 안고라를 정말 감사하게 생각해요. 단순히 잠을 조용하게 해주는 게 아니라 부부의 일상에 이런 소소한 행복을 되찾게 해줬다는 게 감사할 따름이에요. 저희처럼 코골이로 힘들어하는 부부들이라면 꼭 한번 시도해 보셨으면 좋겠습니다. 코골이 문제가 해결되면 혈압도 안정되기 시작한 걸 느꼈어요. 알아보니까 규칙적인 호흡 운동과 숙면이 혈압을 낮추는데 큰 역할을 한다고 하더라고요. 이지엔 안고라로 기도 근육을 운동하면서 공기를 보다 원활하게 들이마실 수 있게 됐고
이는 자연스레 혈액순환 개선에 혈압이 안정되는 데 도움이 된다고 해요. 코골이가 개선되니까 밤마다 깊은 잠을 잘 수 있게 되었고 자율신경계가 안정되면서 혈압도 점차 낮아지는 효과를 얻었어요. 네, 저도 남편이 사용하는 걸 옆에서 지켜보면서 느꼈어요. 코골이가 심하면 밤에 반복적으로 호흡이 끊기거나 야차되기 때문에 신체가 자극을 받아 혈압이 높아질 수밖에 없다고 하더라고요. 그런데 이지연 앙고라로 기도 근육을 강화하면서 호흡이 훨씬 안정되고 그 덕분에 혈압이 점차 내려가더라고요. 요즘은 아침마다 측정할 때마다 수치가 조금씩 내려가니까 우리 둘 다 마음이 놓여요. 맞아요. 호흡 운동을 통해 기도 근육이 강화되고 산소 공급이 원활해지니 혈압이 긍정적인 변화가 생겼어요. 그리고 숙면은 혈압을 조절하는 데 중요한 역할을 하니까 밤에 푹 자고 나서 아침에 개운하게 일어나는 것이 혈압 관리에도 도움이 되는 것 같습니다. 이제는 호흡 운동이 저의 혈압과 건강 관리에 중요한 부분이 되었어요.